안녕하세요, 달파파입니다. 오늘은 된장찌개 슬라임을 만들어봤어요. 먼저 밥부터 만들어줄게요. 클리어에다가 흰색 점토를 좀 섞어가지고 하얗게 만든 다음 피피 알갱이를 묻혀줄 건데요. 쓱 조물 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 쓱쓱. 이번엔 깍두기 만들어줄게요. 클리어에다가 사인펜을 그냥 푹푹푹푹 한 다음 쓱쓱 잘 섞어서 스펀지에 묻혀주면 돼요. 이제 호박 만들게요. 또 된장찌개엔 호박 아니겠습니까? 괜찮죠? 여기에 초록색으로 이렇게 해준 다음에 그리고 고기가 맛있죠? 그리고 고추로 약간 칼칼한 맛을 내볼게요. 스펀지 슥슥슥슥 슥슥슥슥 슥. 클리어에다가 역시 느낌 장난 아니죠? 아주 쫀득한데요? 이 클리어는 어디에 쓸 거냐면 아주 쫀득하죠? 역시나 사인펜을 콕콕콕콕콕콕콕콕 해준 다음에 된장 국물을 만들어 줄 거예요. 좀 부족하니까 쓱쓱. 아주 된장 스멜이 아까 전에 썰어뒀던 스펀지에 된장 베이스를 좀 발라줄게요. 두부, 호박, 고기, 고추를 올려주면 정말 맛있겠네요. 가족이 먹는다는 생각으로 정직하게 만들었습니다. 잘 먹겠습니다. 오늘은 여기까지. 안녕. 곤니찌와 안녕 꽃송이들. 오늘은 한국인의 밥상 그 첫 번째 시간으로 된장찌개를 만들어 볼게요. 먼저 밥을 지어줘야 되는데요. 저는 특별하게 물을 사용하지 않고 이렇게 뽀얀 우유에다가 밥을 지어줘요. 저는 깍두기도 그냥 깍두기는 싫어해요. 이거는 하트 모양 깍두기. 콕콕콕콕 김치 국물을 콕콕 찔러주고요. 아무래도 깍두기는 국물 맛이 생명이죠. 그 다음으로는 노란색 반죽을 쭉쭉 동글동글 팡팡. 아주 맛있는 호박 속살이에요. 호박 껍데기를 착착착 붙여주시고 이거는 맞춰봐요. 맛있는 버섯이고요. 홍고추를 총총 썰어주시고요. 사각사각 사각 모양으로 감자를 썰어줘요. 주르르르. 이거는 방금 싱크대에서 갓 떠온 수돗물이에요. 쫀득한 수돗물에다가 된장맛 사인펜을 콕콕콕콕 찍어주시고요. 아무래도 좀 싱거운데요? 이제 됐군. 아주 국물이 진한 게 국물이 제대로 우러나는데요.
쫙. 된장 국물을 뜯어다가 감자 깍두기를 감아주세요. 감자 깍두기. 자, 이제 국그릇에다가 감자 깍두기를 넣어주시고 국물도 부어주세요. 국물 위에다가 감자를 있어 보이게 더 얹어주고요. 맛있는 호박도 찹찹찹찹. 희한하게 생긴 버섯도 같이 놔줄게요. 칼칼하게 고추채도 얹어주면은 짜잔! 퐁퐁퐁. 아, 맛있겠다. 잘 먹을게요. 급하니까 손으로 먹을게요. 깍두기도 한 입, 된장 국물도 한 입. 찹. 국에다 밥을 말아서 후루룩. 아예 다 말아버릴게요. 깍두기도 담가 먹는 게 더 맛있죠? 맛있다. 아주 시원한데요? 오, 배부르네. 잘 먹었어요.